ఎప్పుడో ఒకసారి వచ్చిన ఎక్కిళ్ళు పర్వాలేదు, కానీ రోజువారీగా ఎక్కిళ్ళు వచ్చినాయి అంటే మూత్రపిండాలు పాడైపోయిన వారికి, రక్తములో క్రియాటినిన్ అధికమైన వారికి, పొటాషియము పరిమాణం పెరిగిన వారికి ఎక్కిళ్ళు వస్తాయి. ముఖ్యముగా షుగర్ ఉన్న వాళ్ళకి రోజు ఎక్కిళ్ళు వచ్చినాయంటే దీర్ఘకాలికంగా షుగర్ ఉండటం వల్ల మూత్రపిండాలు పాడైపోయి ఎక్కిళ్ళు రావచ్చు. కనుక లియోఫెన్ ట్యాబ్లెట్లతోనూ లేదు నేల ఉసిరి వల్ల కూడా ఎక్కిళ్ళు తగ్గే గుణం ఉంది. వీటితో కాలయాపన చేయకూడదు. ఎప్పుడో ఒకసారి వస్తే వాడచ్చు, కానీ రోజువారీ ఎక్కిళ్ళు వచ్చినాయి అంటే అది మూత్రపిండాల వ్యాధిగా గుర్తించండి.